안녕하세요. 욱TV 탭볼 19일차입니다. 자, 벌써 19일차. 내일이면 20일차. 내일이면 10일 남은 거예요, 벌써. 무언가 30일을 한다는 건 어려운 일은 맞아요. 하지만 스스로 뭔가 하는 것보다 이렇게 뭔가 약속을 지키려고 뭔가 기록을 남기는 건 제가 봤을 때는 조금 더 잘 지킬 수 있는 지름길이지 않을까 이렇게 생각을 해봅니다. 자, 바로 가보게요. 감히 일단 편해요, 반팔이라. 하나, 오 예스, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 이게 큰일 날 뻔했죠. 예, 다시 감히 하나, 둘, 셋. 오, 오, 갑자기 너무 잡아내는 것 같아요. 다시 갑니다. 오, 다시. 진짜 너무 잡아냈나 봐. 자, 다시. 하나, 둘. 이러면 안 되는데? 잠깐만, 다시. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 열둘, 열셋, 열넷, 열다섯, 열여섯, 열일곱, 열여덟, 열아홉. 그렇죠. 이건 뭐 쉽죠. 예, 갑니다. 왼손. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 다시 갑니다. 이게 너무 휘어버리면 답이 없어요. 갑니다. 하나, 둘, 셋, 넷. 다시. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷, 열다섯, 열여섯, 열일곱, 열여덟, 열아홉. 오케이. 자, 여러분, 마의 오른손 집중. 갑니다. 하나. 벌써 어려워. 이게 어디로 튈지 진짜 오른손은 모르는 것 같아요. 왼손 오른손 똑같이 생겼는데. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷, 열다섯, 열여섯, 열일곱, 열여덟, 열아홉. 자, 19일차 탭볼 성공했고요. 구독과 좋아요, 댓글에 알람 설정까지 부탁드리겠습니다. 바이바이. 내일은 20일차입니다.